హాయ్ హలో వెల్కమ్ టు దివ్య వ్లాగ్స్. నేను పిల్లల కోసం ఒక మంచి హెల్దీ స్నాక్ రెసిపీని అయితే మీతో షేర్ చేసుకుంటున్నాను. అదే స్వీట్ కార్న్తో కట్లెట్. దీనికోసం నేను 1 కప్ ఆఫ్ స్వీట్ కార్న్ని తీసుకున్నాను. అలాగే 1 పొటాటోని కూడా తీసుకొని కొంచెం వాటర్ యాడ్ చేసుకొని కుక్కర్లో 2-3 విజిల్స్ రానిచ్చి ఉడికించుకున్నాను. ఇలా ఉడికిన స్వీట్ కార్న్ని ఒక మిక్సీ జార్లో తీసుకొని పొటాటో కూడా పొట్టు తీసేసి ఒక మిక్సీ జార్లో సన్నగా తరుక్కొని వేసుకొని కోర్స్గా అయితే గ్రైండ్ చేసుకోవాలి. ఇలా ప్రిపేర్ అయిన స్వీట్ కార్న్ మిక్చర్లో 3 టేబుల్ స్పూన్ బియ్యం పిండిని అయితే తీసుకున్నాను. దాంతోపాటు 1/4 టీ స్పూన్ వెల్లుల్లి తరుగు, 1 కప్ ఆఫ్ సన్నగా తరిగిన ఆనియన్స్, 1 టీ స్పూన్ ధనియాల పొడి, అలాగే 1 టీ స్పూన్ జీలకర్ర పొడి, 1/4 టీ స్పూన్ గరం మసాలా, 1/4 టీ స్పూన్ మిరియాల పొడి, ఒక 1/4 టీ స్పూన్ పసుపు, రుచికి సరిపడా ఉప్పు, 1 టీ స్పూన్ చిల్లీ ఫ్లేక్స్ని అయితే యాడ్ చేసుకున్నాను. మీ దగ్గర చిల్లీ ఫ్లేక్స్ అవైలబిలిటీ లేకపోతే పచ్చిమిర్చిని కూడా సన్నగా తరుక్కొని యాడ్ చేసుకోవచ్చు. తర్వాత కొత్తిమీరని సన్నగా కట్ చేసుకొని దీన్ని కట్లెట్లు ప్రిపేర్ చేసుకునేటట్లు మొత్తం ఈ స్వీట్ కార్న్ మిక్చర్ని బాగా రెడీ చేసుకోవాలి. ఒకవేళ అవసరమైతే ఇంకొక 1 టేబుల్ స్పూన్ బియ్యం పిండి అయినా యూస్ చేసి మనం రెడీ చేసుకోవచ్చు. ఇలా పల్చగా కట్లెట్లు చేసుకొని ప్యాన్ మీద ఆయిల్తో గ్రీస్ చేసుకొని ఈ కట్లెట్లని లో ఫ్లేమ్లో 2 సైడ్స్ వేయించుకోవాలి. పిల్లలు స్కూల్ నుంచి వచ్చేటప్పటికి చాలా ఆకలితో ఉంటారు. ఇలా ఆకలితో ఉన్నప్పుడు ఏదో ఒక బిస్కెట్స్, చాక్లెట్స్, జంక్ ఫుడ్స్ అయితే తీసుకొని తినేస్తూ ఉంటారు. ఇది మనకి స్వీట్ కార్న్ అండ్ పొటాటో ఒక్కటి ఇంట్లో ఉంటే చాలు. దీని ప్రిపరేషన్ టైం జస్ట్ 15 మినిట్స్. పిల్లలు వచ్చే టైంకి వేడిగా మనం ఇలాంటి స్నాక్స్ని ఇచ్చేస్తే జంక్ ఫుడ్స్ జోలికి వాళ్ళు అస్సలు వెళ్ళరు. సో అదండి ఇవాల్టి హెల్దీ స్నాక్ రెసిపీ. ఇలా మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.